พาคุณผู้ชมไปที่จังหวัดมุกดาหาร มีการเปิดงานกาชาดและก็ของดีจังหวัดมุกดาหาร ประจำปี 2569 ค่ะ โดยนายวรญาณ บุญราช ผู้ว่าราชการจังหวัดมุกดาหาร พร้อมด้วยรองผู้ว่าราชการจังหวัดมุกดาหาร นายกเหล่ากาชาดจังหวัดมุกดาหาร และก็หัวหน้าส่วนราชการให้การต้อนรับคณะแขวงสะหวันนะเขต สปป.ลาว และก็คณะกงสุลใหญ่ ณ แขวงสะหวันนะเขต ร่วมพิธีเปิดงานกาชาดและก็ของดีจังหวัดมุกดาหาร ประจำปี 2569 ซึ่งเพิ่นก็จัดอยู่ที่เวทีกลางสนามหน้าศาลากลางจังหวัดมุกดาหาร ปีนี้ก็เขาบอกว่าคึกคักหลายค่ะ และก็น่าสนใจแฮง มีกิจกรรมจากร้านนิทรรศการของส่วนราชการ การสืบสานศิลปวัฒนธรรม และก็อัตลักษณ์ของอำเภอ กิจกรรมให้ความบันเทิงต่างๆ แก่ประชาชนและก็นักท่องเที่ยว ที่ได้มีโอกาสเดินทางมาเที่ยวงาน ตลอดจนการจำหน่ายสินค้าโอท็อปจากท้องถิ่นชุมชน สินค้าประเภทผ้าฝ้าย ผ้าไหม เครื่องเงิน จากแขวงสะหวันนะเขต และก็เวียงจันทน์ จากสาธารณรัฐประชาธิปไตยประชาชนลาว กะมาร่วมงานคือกันค่ะ เพิ่นจัดระหว่าง 7 ฮอด 15 มกราคม 2569 นอกจากนี้ภายในงานกะมีกิจกรรมร่วมลุ้นรับของรางวัลของส่วนราชการต่างๆ บ่ว่าจะเป็นร้านนาวาพาโชค หรือว่าจะเป็นประการที่สำคัญก็คือการนำรายได้จากการจัดงานมอบให้กับเหล่ากาชาดจังหวัดมุกดาหาร เพื่อที่จะนำไปสนับสนุนกิจกรรม และก็กิจการสาธารณกุศล และก็เรื่องของกิจกรรมสาธารณประโยชน์ต่างๆ ให้การซ่อยเหลือสังคม และก็ผู้ด้อยโอกาสซ่อยเหลือสังคมต่อไปนั่นเองค่ะ ค่ะ